အားလုံးမင်္ဂလာပါဒီနေ့ဦးနိုင်ချက်ပြမယ်ဟင်းနေရာလေးတွေကတော့အမေသာဟင်းနဲ့ခရီးသည်နဲ့ပဲဖြစ်ပါတယ်အမေသာဟင်းဦးနိုင်ဘယ်လိုချက်မလဲဆိုတော့ပထမဆုံးဦးနိုင်အမေရဲ့ပေးနေရာကိုတုံးထားလဲဆိုတော့ဒါကျွတ်လုံးသားလို့ခေါ်ပါတယ်เนาะကျွတ်လုံးသားလို့ဘာလို့ခေါ်လဲဆိုလို့ရှိရင်သူကဒီအထက်မှာအမေသာရဲ့အတုံးနိုင်အတုံးနိုင်အတွက်မှာတော်တူလားအကျော်လေးတွေပါတယ်เนาะချက်လိုက်လို့ချက်
ပါတယ်ပရမသုအမေသာဘာနဲ့နေထားလဲဆိုလို့ရှင်စာเนาะအရသာမဟုတ်စနွန်းမဟုတ်နောက်ဂျင်းရည်လေးညှပြီးတော့ဥတိုင်းနှက်ထားပါတယ်เนาะနောက်ဒီအားလေးချက်ပုံအစစ်စရာတော့ပြီးမှာဆက်ကြည့်ပြီးပါဒီဘက်မှာကကြတော့ခရံဒီကိုဥတိုင်းကလေရွေးလို့စင်အတိုင်းပဲအဲစက်တော်နီလေးနဲ့စက်တော်မျိုးပပလေးပါလာလေးနဲ့စီတပ်မဲငယ်ဒီလေးနဲ့စီတပ်မဲပြီးလို့ရှင်ဘယ်စုံကြောင့်ထဲမဲ ဒီလိုနည်းနည်းလေးမွေးလာမှဥနိုင်ရေဒီအစိမ့်မုတ်ထဲပါမယ်ကျွတ်တူမျိုးကျွတ်တင်ဒီစီတတ်တာမွေးလာပြီဆိုရင်ဥနိုင်တော့ရေဒီထဲပါမယ်ရေဒီမုတ်ထဲမယ်ဥနိုင်ဒီနေ့ချက်ပြတယ်ဒီအမဲသားဟင်းလေးကနော် အမဲသားစားတဲ့မိတ်ဆွေများပြုတ်ဆိုရင်တော့ဒရင့်တွေဆိုတော့ဟင်းလေးတစ်ခါဖြစ်ပါတယ်เนาะစက်စားကြပါအခြားเนาะမဆလာတွေအများကြီးထည့်ပြီးချက်တဲ့ဟင်းမျိုးတွေเนาะအမဲသားကြပတ်ချက်တဲ့ဟင်းမျိုးတွေအမဲသားရိုးရိုးစီပြန်အာလူးနဲ့ချက်တဲ့ဟင်းမျိုးတွေအဲ့လိုမျိုးတွေအားလုံးစားဖို့ပါတယ်ဒီဟင်းမျိုးလည်းစားဖို့လည်းရရှိမှာပါချက်တဲ့သူတွေရှိမှာပါမသိသေးတဲ့သူများဒီဟင်းမျိုးကိုချက်စားကြပါအရင်ကပ
อุณหภูมิเมื่อเท่าตู้เบียร์ท้องเรือนั้นถลาเรือยีดีข้างนอกอาจจะร้อนบ้างไหมที่มาแค่ยีดีแค่ไหนแค่ยีดีแค่บีบอะไรนั้นนั่นเนี่ยแม่ยีดีแค่บีบอ่ะยีดีเราแค่บีบอะไรประชาเนี่ยขาดเลยใช่ไหมพี่บ้านเออ สิเดียจะเก็บเชื่อมีเนวิอาตาเนี่ยเนาะปาร์เรสิเดียท่าเนี่ยยาวุชุลีเนี่ยป้องสมุทรเลยมวยลาบีนะอุนัยเขียนยินดีทะเลบ้างไหมเดี๋ยวนะดาวน์เขียนยินดีเนี่ยต้องเอาไปเลยไอเขียนยินดีอันนี้เนี่ยทำไมอะเนซ่าเลือกเชื่อมีอยู่ไอเนซ่าเนี่ยมันก็อยู่มีว่าย้อนเนี่ยตอนนี้นี่ใช่ทำไมพี่ตอนนี้มีผู้ไปตู้ เนี่ยนั่นเลยพี่ต้องทำอะไรไหมแค่เพียงในนั้นวันนี้ยี่เท่าไหมเมื่อตาก็เลยตาจะคู่ได้คู่ประตูได้ด้วยยิ่งอันนี้เราจีเท่าไหมประชาชนผีบีร์สังหารไม่เล่าเนี่ยขาดจริงหรือเปล่าเนาะแล้วเราแค่นี้เดียวเลยยี่เท่าไหมก็จะเมื่อตายังเปรียววันเลยสามก้าวเนาะก็พอดีพี่ต้องเองเราอันนั้นดีในเรื่องมา
kaya ni dia leh tua muka cerita jamu. Nak kena lini lini terai. Hey, ini roti mana? Oh, ome. Kalau ni, apa oba lo? Tolong dia pressure cooker ho, ni sah, lock jam, ome. Jadi, untuk, nak, ni ada dia, sah, ada mimi, suwi suara, naik sah memang, sengam ni makan kat lantai lain, nak? Unai, hamba mah, mereka awalnya jenar, dia hamba mah, unai, kian dihina bahme. Kalau mahu zon, si bulan awi solusi, tahun jadi, seno ni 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 cebah me. Seno mau cebah solusi, unai no, jadu ni cebah me. Jadu, pion ni tahun awi cebah me, no. Kian dihina si dari jamu, unai no si ini ni dah nak bulu le, jamu. Siu memang tahu mana. Nah, kian ini nak bimbang kawan, lawa, no, jadi tu bawa muka no, sih. Nah, kian ini lawa salah bawa mau, sedang sedang di sini bawa. Ado, si ini nak tu, ni ini nak nak kudu bawa. Ano siaga mui lawi jadu ni, na? Jilo mui lawi si mau naino, ini saya mukhe bahme, milih jambe ikhara. Nau jilo mui, adine ni na pada dalau dia si, he mui solusi, naino jadu mui, mui dong jam lo, na? Jadu mui, mui di dong dia terjah mui heu, terkay dah, nanda ko suwa si, na? Adi ma, jadu mui naya pali alih macam apa? Mui orang luar tu, dua sorry ko alu tiba. Kalau kita ambil dah buat, orang ini akan falari, akan jadi orang falari. Kalau di luar siapa naik, tu jangan buat kebab ni. Kalau jangan leh mui lari je, naik tu, mesti tengah kebab ni. Nanti mula lagi. Ada apa nak? Kita ni cakap ni. Ini ada tangan yang saya tu, saya ada lulus lama. Ini dia cuma mana tu. Hello, cakap mana? Nah, nak kena dia rumput muda, ni ni saya awak nak awal sini tu, no? Nah, nak kita awal ni. Jom, ni ni dia kat sini.
ยาดําหมดแค่ว่ามายาดําหมดตาเนี่ยสมมุติเนี่ยนะเนี่ยยีเนี่ยแต่ไม่ยีเนี่ยดิ ยีเนี่ยเนี่ยเราพี่เคลียร์นี้นะพอเราตีได้ยีโซมันก็ละตอกจีอยู่ทะเลว่ามั้ยนะพวกเราเอาเข้าเอาไหมไอ้เราเคลียร์นี้อยู่งานเนี่ยก็จะมาเอาเข้าหูตั้งๆไปว่าเนาะจัดการได้ที่ใหญ่มันมีมาตัวรู้ว่า นี่เรามีที่ไหนมั้งที่ว่าพ้องนี่จะพ้องกันแล้วไหมแล้วนายขยันนี่ไหนเลยเปลี่ยนที่ไหนไหมว้าที่แล้วเปลี่ยนเลยพี่นับไปดูสิตัวคู่พ้องมาเปลี่ยนเลยเว้ยเนี่ยอีนี่เราไหนกูใจเด็ด แต่ถ้าเรามาปูมีเยอะไปอีนี่ถ้าเรามาซาเรื่องคำมาเลี้ยลี่มาไม่จัดรู้ท่านนั่งอีพีนั่นแหละสิเราเนาะไอ้เนาะที่เราไม่อีลี่เนี่ยเอาอะไรไม่ดีสิเปลี่ยนได้เฉยๆเราอย่าบาปอีเนาะ คุณนายแค่ที่นักเลงตัวเว้ยปีดอว่าอีเนาะไอ้เนาะคุณนายเนาะไม่ได้เอาจะจับเปลี่ยนจีไหมเนาะ ทำไมเรื่องสมองอาจารย์เรื่องสมองทายมาพูดมาแล้วก็ตัวโง่สุดเลยทายแล้วปนทัดตัวจะไปฮัลโหลอาจารย์เนี่ยที่ไหนไหมอาจารย์เนี่ยนั่นเลยเจ้าหน้าที่นี่ดี แล้วเราสักเดียวไหมเนาะสักเท่าไหร่ไหมที่ยี่ลีว่ากันเนาะแล้วเราอุณหภูมิอเมริกาเลยก็มวยใจมีเราสี่ลีเดียมาบีเราอุณหภูมิมาลีทาร์เรชั้นนั้นเลยทะเลแบบนี้มวยวิบากดีกว่าโน้ชิ่งเขาเรียนเนี่ยเป็นอุตสาหกรรมมวยตัวนี้ผมอยากมวยใจเนาะอาสุโลชิ่ง นั่นอายาตานายเปี๊ยงเนี่ยอเมดาเช่นนั้นนะสเปรย์เฮนรี่ตัวพี่ส่งตัวมาบีอเมดาใจเนี่ยตัวตุ้มยาอเมดาต้องสั่งตัวตุ้มยาจะเปลี่ยนสัตว์ตัวจีบ้าอายาอายาตาสิเดเฮนรี่ตัวเปี๊ยงเอาไปเสียบาลีไหมเช่นว่าไอ้เราอุณหภูมินี่ชัดเจนเลยเนาะอเมดาเช่นนั้นนะสเปรย์เนี่ยเฮนรี่เย่ตัวก็เขียนดีเนี่ยเนาะอีชั่วชั่วอีใส่สิ่งเลย นั่นก็ปีเลยไม่รู้จริงตัวไม่ตัวเสียเลยเนาะแต่ขวาดีเขียนจุดที่ผิวเลยดีใส่ดีเยอะชัวร์ดีปีมาเดือนนี้ใส่สิ่งเช่นไปเดือนนี้ใส่สิ่งอะไรอุณหภูมิเราจะอัพเช่นไปเลยเบบีเดือนนี้ติดติดเลยวะเนาะเราดีใจเลยใส่สิ่งได้เยอะตัวเลยขับมาโน้วแต่เนาะเปรียบๆอีดีเนี่ยยังสาวลูกออกมาเลยเราอุณหภูมิเนี่ยสักต้องสวยมาต้องสวยมาเห็นเลยเนาะที่เห็นเลยไม่ใช่ไปเลยเราอุณหภูมิจะเปลี่ยนเลยแล้วเดี๋ยวจะเปลี่ยนในสักวันจะเลยมาเรื